নমস্কার গিরিগিথানি। আজি আমি আইবিএম পৌ গুয়াহাটি মাটিত আহাসি, সুদর্শনপুর। সুদর্শনপুর এহান গুয়াহাটি, লৌটা গুয়াহাটি অর সম্মুখে ঙালইয়া পালইয়া আছে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর গাঙ আহান। এই গাঙ এহানর মানু গিরিগিথানি আইবিএম পৌর মাতুং ইলইয়া সমাজর মুঙে য়ারি আকচুটি তানু ফঙকরানি মনিতারা। তানু সুদর্শনপুরর বারাহাত্ত তানু ক্লারিফিকেশন আহান সমাজর মুঙে দিয়ানাত আহাসি। আমি তানু থাদাত্ত আজিকার এই য়ারিহান আমি হুনিক গিরিগিথানি। গিরিগিথানি হাবিরে হমা দিয়া মাতৌরি, মি মালিগাঁও সুদর্শনপুরর মন্দির কমিটিত্ত মাতৌরিতা যে আমার সুদর্শনপুরে গেলগা কালি 16 তারিখে সমর সিনহার পুতকরে বা জাতে না সেংকরৌরি বুলিয়া মাতলো, মাতেছে, কিন্তু আমারে গাংহানরে না জানাইল যে আকদিন আগে বাগাইল। উতার আগে পরগনার মানুরে আগে হাবি নিমন্ত্রণ করে। উতার পিছেদে আমারে আইয়া শনিবারে 12টার সময় মাতের যে এহান মি সৌগ সেংকরৌরি। হান্তে আমি মাতলাম, হা, আমারে না বাগেইয়া তি হাবি হাটানির পিছেদে গাংহান বাগারগা আইয়া। আগেত্ত মাতলে আমি খানিহান চিন্তা করিয়াও বাগেইলাং অইস। কিন্তু তা উহান আমারে সময় নাতলো। কিয়া বুললে তা পরগনার মানুলো আনিয়া সেংকরলগা। আনার পিছেদেও আমি মনাছিলাং পরগনার গিরিগিথানি আইলেও আমার সুদর্শনপুরর সেক্রেটারি প্রেসিডেন্টরে বারো গাঙর বুজন গিরিগিথানিরেও বিচারতাই পারে বুলিয়া মনাছিলাং। কিন্তু কোনো আগই আমারে নাওয়াং করলা। দ্বিতীয়তে আমি সুদর্শনপুর এহান গাঙ আহান বুলিয়া আসিতা। কিন্তু গিরিগিথানি আয়া ও গাঙ উহানরে তুচ্ছ করিয়া এ কাম এহান করিয়া গেলাগা। হরেশ্বর সিনহা মালিগাঁও, বিশ্বপ্রসাদ সিনহা মালিগাঁও, প্রদীপ সিনহা তেঁতুলিয়া, প্রসেনজিৎ সিনহা বরবাড়ি, গৌতম সিনহা বামুনিমৈদান, কৃষ্ণপ্রসাদ টিভি টাওয়ার, সেনাগ দক্ষিণগাঁও, বাবাগ মুখার্জি, কিতা? খানাপাড়া। এতা গিরিগিথানি আয়া তারে সেংকরলা। করে কুম্পিত্ত আনিয়া বাবুনগো বুলতারা, আমি তো হারৌ না পেইলাং। কুম্পির বাবুনগো আনিয়া সেংকর। তানু আংকরলে মাততারা গাগারার বাবুনগো, কিন্তু আংকরতে গাগারার বাবুনগো নাগই। গাগারার মানুরও আমি আংকরি আছি, তে সেনা হয়ারও আংকরি আছি, তে মাতের না আজি 10-12 বছর অইল, এতা জাত তুলানি কিতা কিতি এতা নাওর। তে আমি মাতে, হা, এহান নার হইতে, গো কুম্পিরগো বুলতে তে, গাগারা এগার, কিগো বুললা? বংশর আগই আয়া সেংকরেরগা। উসাদে অইলে তে দুনিয়াহানাত যত এসাদে পরে পরে আসি, গিরিগিথানি এতাও, সেংকরে সেংকরে ইমেসাদে থাইলে, তে জাতহানতে কুরাংতে থাইলে। গিরিগিথানি হাব্বিরে অনুরোধ করিয়া মাতৌরি মি সুদর্শনপুরত্ত মন্দির কমিটির। আমার কালি সমর সিনহা পুতক বেজাত আগো বিয়া করেছে। উগো আজি প্রায় 8-9 বছর বাইরে থসেগো। কিন্তু ঘরে আনা জানা করলেও আমি গাঙঘরে, গাংহানে নাও ধরেছি। এহানে কিন্তু হঠাৎ তা আনিয়া বরিলগা। উপেই আমি গাংহানে আজু পইলাং। হা, না করিয়া দেখি হান করলো তা হানতে বুলি। আগে আনা জানা করলো উপেই কোনো আগে কথা আন না মাতেছি তারে। আনানির পরে আমি গাংহান হাবি তুলিয়া মিটিং আহান করলাং। উপেই তারে বঞ্চিত করলাং তা। বঞ্চিত করানির পরে গাংহান হাবি মালা তারে মাতলা যে এহানতে নাচে, হানতে তি গিরিগিথানি মি আকচুটি মাতানি মনাউরি। আমি যেহেতু আমার লোকাল বাসিন্দা, মি যতহান পারি হুনেছু যে, যে কোনো জিনিস খবর আহান অইলে বা কিতা আহান অইলে, পয়লা গাঙর এরিয়ার মানে যেতা বাসিন্দা উতারে পয়লা ইনফরমেশন পানা লাগে। কিন্তু মি এহান আমার পক্ষে না অইল। মিও অত্যন্ত দুঃখিত, কারণ তাও আমার কাদা পাড়ার গো, আমি তারে এসাদে, আমিও না মনিয়ার যে তা আছে বেজাতে পড়ে থাক বুলিয়া। তারে আমি এসাদে অবসর আমার গাঙর মানু, আমি হাবি গিয়া মিলে আমার প্রেসিডেন্ট সেক্রেটারি গিয়া, আর আমার কাকা গো বালা, আমিও গেলাং, আমিও বালা গেছিলাং, গিয়া তারে মাতলাঙ্গা, এসাদে সুবিধা আনো দিলাং। তা থক ইয়াও, সুতরাং তা গিরিগিথানি, তা এরে কথা আমার জিনিস এরে লয়ান না করলো। হানতে সাডেনলি তা পৌরু এরে সরি গেলগা গত শনিবারে। তা প্ল্যান আহান করেছিল, তা পইলা গ্রেটার গুয়াহাটির মাঝে হাবিগর পরামর্শ লছিল যে কিসাদে কিসাদে করানি, কিতা না করানি, ইভেন কি আমার যত প্রেসিডেন্ট, গাঙর প্রেসিডেন্ট, তা মি মানে হারপাসু আর কি, তা মাতেছেগা। উতাই পরামর্শ দেছি যে পইলা তোমার গাঙর প্রেসিডেন্ট সেক্রেটারি মাতেছো তা বুলিয়া। তারপরে গিয়া আমার উহানর পিছেদে গিয়া তা এরে জিনিস আহান আমার গায়ে, যে তা হারপেইল যে আমার গাঙর প্রেসিডেন্ট, গাঙর থ্রুত যদি কোনো অ্যান্সার আহান না পার, তাহলে তার কাম এহান সফল নার। তা থেকে গিয়ে তা উপায় না পেয়া তা আমার এগোতাই আহিল হানতে, উপে আমার প্রেসিডেন্ট সেক্রেটারি না বুললা, কারণ জিনিস তা আমার উপযুক্ত নাইল হানতে। নাইল। গিরিগিথানি, হানতে এহানর মাঝে কিহান হল, যে মানে ব্যক্তি তা আছে, তা যে তা নিমন্ত্রণ দিছিল কতক মানু আহান, আমার কাকাই মাতি যিতইগা, উগিয়া আসিলা। হানতে সুতরাং মি গিরিগিথানি আমার যেতে, আমার কমিটি যেতে, যে কমিটিত্ত তানু আছে, আয়া, এরা সবে করে যান, তানু আমার সব কার্পুত করে যান, তা তুলে মনে আছি। এহান অর্থা, মি এহান হারপানি মনারি, বিশেষ করে যদি এসাদে আনো যদি ওই কর পারতারা, উতালে গিরিগিথানি মি এসাদে তো যে, মানুহে, হ্যাঁ। যদি তুলানি পারতারা, ইয়া করে, তাহলে এহান ডিক্লারেশন দেনার উহান আমিও হারপানি মনারি। হারপানি মনারি। আর বারো প্লাস এসাদে তো সমাজর আমিও এবাকা নুয়া নুয়া যেতা জেনারেশন। এহান কিহান ইকতা এহান? আমিও ভগবান, আমিও এসাদে জেনে, স্টেট এবাকা আসি বর্তমান গেলে, এহান যদি দেখিয়ার, আমার তো কালি বর্তমান এসাদে হইতে পারে। উপে আমিও এসাদে চান্স আহান লইতাঙাই। অবভিয়াসলি আমার মা লোক, আমার প্যারেন্টস চান্স আহান লইতাই। হানতে মি ভাবুরি, বারো বিশেষ করে এহান থক নেই, আমিও আগেত্ত হুনিয়া আইতা যে এসাদে এসাদে নাওর। আজি যদি উসাদে এহান যদি বারো লাগু হয়ে গেলেগা, এহান যদি ক্যারি হয়ে গেলেগা, আমার তো পরিস্থিতি খারাপ অর। আমিও হারপানি মনিয়ার বারো যেতা যেতা আসিলা গিরিগিথানি ভিতরে আমি আমার কমিটির থ্রুতে মানে মাতানি হারপানি মনারি যে তাই কি উদ্দেশ্য আমার না, তানু ঠিক আছে, মি ইয়া করলু, তানু নিমন্ত্রণ পাসি, আয়াসি, কিন্তু তানু আমার বাগানি থক, যে আমি এসে তাই গেতা, গাঙ খুলে আসি, তানু থক, কিন্তু তানু অবগত না করিয়া, তানু নিজে নিজে কামহান করে গেছে। এবাকা আমি হারপানি মনারি গিরিগিথানি, যে এরে জিনিস এহান তানু যাতে তুলে পালাতা, নে না লাতা, নে কি উদ্দেশ্যতা আছে, এহান আমার তো অবগত লাগে। হ্যাঁ, যেগি মাঙ্গে বুঝন দিয়া আছে, বহুত সেন্টিমেন্টাল য়ারিহান। তানু আমারে কমসে কম আহান আক্রমণ অবগত করানি লাগিছিল। আমি গাঙ আহানর প্রেসিডেন্ট সেক্রেটারি আছি, গাঙর মানু আছি, বুঝন ইয়ে আছি। না, না, না। হানতে এ মানু এই কমসে কম তানু খুব অবগত করানি দরকার আছিল। প্রসেনজিৎ গিরক, তারপরে সেনাগো, এবারে মহাসভার ইয়েগো, সেনাগো। এহানতে তা মহাসভার মিটিং করেরগো না মানু উঠানির মিটিং করেরগো, মি উহান ধরে নুয়ারলু। বারো কৃষ্ণপ্রসাদ, তার পিছেদে আরো কতগো আছি। তার পিছেদে মোর মাতই। পয়লা তো মালিগাঁওত্ত 1 নম্বর আমার মন্দির কমিটির সাধারণ সম্পাদক শরৎ সিংহ মালিগাঁও, 2 নম্বর বিশ্বপ্রসাদ মালিগাঁও, 3 নম্বর তেঁতুলিয়া প্রদীপ সিংহ, 4 নম্বর দক্ষিণগাঁও সেনাগ, কৃষ্ণপ্রসাদ সিংহ, টিভি টাওয়ার, বারো প্রসেনজিৎ সিনহা, বড়বাড়ি। প্রদীপ তাই। না, প্রসেনজিৎ সিনহা, বড়বাড়ি। এরে সাতগি মানে আমি দেখলাম সুদর্শনপুরে। আচ্ছা, এরে সাতগি আমার যে লৌটা গুয়াহাটি যে বিষ্ণুপ্রিয়া মণিপুরী যে মানু যে সমাজেত্ত বঞ্চিত করেছে, মানু কিসা উঠা পারলা, এরে আমি সুদর্শনপুরবাসী আমি হুনানি মনিয়া। মানে আমি এরে কথা আর আমি আমার প্রেসিডেন্ট গিরকর মালিগাঁও সেবাশ্রম আমার প্রেসিডেন্ট গিরকর মি এহান হারপেইতৌ, আর যদিও হারপানি মনাউরি যে আমি তানু আমার প্রেসিডেন্ট গিরকে আমার এহান সুবিচার আহান করে দের। ধন্যবাদ। মন্দিররও এহান রিকোয়েস্ট করিয়ার যে এহান যাতে হবা করে সুবিচার আহান করে। গিরকে এবাকা লৌটা গুয়াহাটিগর যেতা মন্দির কমিটি আছি, এতা তো গিরকে কিহান মানে পানি মনার? বা তারা কিহান মাগর গিরকে? মি এহানে মাগরিতা যে আমারে না বাগেয়া গিরিগিথানি এতা আয়া কাম এহান করলা, কমসে কম আমারও মনহানাত আঙকরাং থছিল যে গিরিগিথানি তো আয়া যে এপের মানু এতা কুরাং গেলাগাতা। সেক্রেটারি, প্রেসিডেন্ট বা গাঙর মানু এতা কুরাং গেলাগাতা। উহানতে না ওয়াং করলা, আয়া ইমে বইয়া খেয়া, তানুর কামহান তানু করিয়া গেলাগা। আচ্ছা, কিহান কামহান করিয়া গেছেগা? তার পুতকরে, পিছেদে হুনিয়ার তা কিতা, তার পুতকরে সেং করলো বুলি। হানতে আমি তে কিখানু বন্য পেলাম। উহানলো গিরিগিথানি যত মন্দির কমিটি আসি, এতা যেতা যেতা গিরিগিথানিরে নাং মাতলু, এতার ন্যায় বিচার উহান করে দে, কিহান করলে, কিহানর অ্যাকশন লই, কিয়া বুললে, এসাদে অইলেতে সময় আহান, এহান অইল মাহাইতে ভবিষ্যতে আরকউ অইতে থাইতই এহানর। সমাজ এহান উতাইলেতে চিন্তা করানি না অইতই। গিরকরাংত আমি হারপানি মনিয়ার। মাত। যেহান বিষয়হান যেহান গিরকে তুলিয়া ধরলে, এহান কিতা সুদর্শনপুরর গাঙর মানে গ্রহণ করলাইতা? না করেছি আমি। এ যেহান কামহান করলোহান, সুদর্শনপুরর মানু গ্রহণ করলাং অইতে ও কর্মহানাত গিয়া উবাই লাঙাইছে। আমি গ্রহণই না করেছি। আগেত্ত না করিয়ারগো। এগত আগেত্ত আমি বিচার আহান, মিটিং আহান করিয়া তারে বঞ্চিত করিয়া থসি। হানতে কিসাদে করিয়া তা বারো এহান করলো আহান আমি ধরে নারলাং। কুম্বাকা করলো, কিসাদে প্ল্যানিং, কার প্ল্যানিংলো কুঙ্গই কিহান করলো আহান, এহান কোনো উপা নারলাং আমি। আমি আজি হাব্বি মন্দিরর অনুরোধ করিয়ার যে এহান যে ছয়গো সাতগো মানুয়ে যে উঠানি পারলা, এহান আমারে অবগত করে দেই যে সাতগো মানুয়ে যদি সমাজে আর উঠানি পারতারা, সোয়া ওরে বেজাতি বসে, ওগুলো উঠানি পারতারা, মানে আমি হারপানি মনিয়ার। পারলো, হাবিরাং আমার সুদর্শনপুরত্ত হাবিরাং রিকোয়েস্টহান থাইল যে মন্দিরর আমারে অবগত করানিকা। ধন্যবাদ জানাই।